हाय फ्रेंड्स, वेलकम बैक। सो फ्रेंड्स, ये वीडियो मन को जनरल स्टडीस नीं इंडियन हिस्ट्री नीं भारत जातीय कांग्रेस सो उद्यम दश ए मन को आधुनिक भारत देश चरित्र कच्चे सो इधी भारत जातीय कांग्रेस एर्पाटू कालम्लो सो अब जरूर संघटन अवी क्लियर इकड़ एक्सप्लेन जो अंड सो मुझे आविर्भावन ओके आविर्भाव चूस मन को भारत जातीय कांग्रेस अने मन को जातीय भावा व्यक्तपरचे पद्धति स्थापित जरिंदन सो पद्धति दी स्थापित जी मैं दी स्थापित व्यक्ति एवरंटे अलन ऑक्टेवियन ह्यूम अतने मन एवो ह्यूम पीलस्मन ओके आयुक्त भारत जातीय कांग्रेस एदे इपड़ी ईनसी कांग्रेस पार्टी सो दी मूलमन इधी इंडियन नेशनल कांग्रेस अन्ट सो ईनसी अटा दी ईनसी अन जो गुर्तपेको अंड दी स्थापित एवो ह्यूमन वस्तु मन को सारी एवो ह्यूमन वस्तु एवो अंटे अलेन ऐक्टिव ह्यूम इक मन कलरे ओके एवो ह्यूम अटम ले अलेन ऐक्टिव ऑक्टेवियन ह्यूम अन्ट सो दी स्थापित मर एवर भारतीय अंटे का इतनों का आंग्लेयुडु वास्तवा मन मरचिपोद्दन मन चुप्तना ओके अच्छे दी संबंधी वीट की अटे एवो ह्यूम को सहकूर सुरेंद्रनाथ बेनर्जी कावचु फिरोज शाह मेहता कावचु दादाबाई नवरोजी कावचु सुब्रह्मण्यम अय्यर कावचु इलांट वाली एवो ह्यूम को सहकारा अंदर जरिए अन्ट सो काबे भारत जातीय कांग्रेस मरी एर्पट्टी एवो ह्यूम काबट्टी अतनी एवो ह्यूम भारत जातीय कांग्रेस पितामहुड़गा पीलवने जो सो अट मन क्वेश्चन वे अवकाश भारत जातीय कांग्रेस पितामहुड़ एवर अच्छी वे अवकाश उ अभी मन चूसकन इक एवो ह्यूम गुरी चूस्ते अतन सो अतन ओक जीवितकाल पद्धति इवे तुम पंद पन्े वरकते उ मरी इतना एवो ह्यूम एवर अनंटे इतनु इंडियन सिविल सर्विसेस नुंडी रिटायर अयिना आंग्ल अधिकारी सो इंडियन सिविल सर्विस नुंडी रिटायर अयिनटुवंटि आंग्ल अधिकारी ओके स्काटिश कुटुंबंलो इतनु जन्मिंचडं जरिगिंदन्नमाट ओके चाला प्रभुत्व उन्नत पदवुलनु इन्नि अलंकरिंचिंडु अंड 1870 लो प्रभुत्व भारत प्रभुत्व कार्यदर्शिगा कूडा पनि चेयडं अनेदि जरिगिंदन्नमाट ओके तर्वात इतनु 1882 पदवी विरमण कूडा चेशारन्नमाट ओके तर्वात 1857 तिरुगुबाटुलो ह्यूमनु अक्कडि भारतीयुलु भारतीय स्नेहितुलु रक्षिंचडं अनेदि जरिगिंदि नेक्स्ट तर्वात 1885 डिसेंबर बొంబాయిలో యొక్క భారత జాతీయ కాంగ్రెస్ అనేటువంటి ప్రథమ సమావేశం అనేది జరిగింది అని చెప్పేసి చెప్పుకోవచ్చు అన్నమాట తర్వాత 1889 లో కాంగ్రెస్ బ్రిటిష్ కమిటీ లండన్ లో ఏర్పడడంలో సహాయం చేసింది అన్నమాట సో 1889 లో ఈ కాంగ్రెస్ బ్రిటిష్ కమిటీ అని చెప్పేసి లండన్ లో ఏర్పాటు చేయడం అనేది జరిగింది అన్నమాట సో ఈ కమిటీ ఇండియా అనే పత్రికను కూడా ప్రారంభించింది సో ఏదైతే బ్రిటిష్ कांग्रेस ब्रिटिश कमिटी ये लंदन एर्पड़ो अड़ आ कमिटी नुंचे मन को इंडिया अनेटुवंटि पत्रिक कूडा रावडं जरिगिंदी तर्वात नेक्स्ट इदी चाला इंपार्टेंट मन को रक्षक कवाट सिद्धांतं सेफ्टी वाल्व थियरी अंटारु सो इदी एंटि अनि चूसिनट्लयिते एप्पुडैते भारत जातीय कांग्रेस डिसेंबर 1885 संवत्सरंलो स्थापिंचारो सो दीनिकि एंतमंदि समावेशानिकि భారతదేశం నుండి అన్ని ప్రాంతాల నుండి ఎంత మంది హాజరయ్యారంటే మనకు
72 మంది ప్రతినిధులు హాజరైనట్లుగా అయితే ఇక్కడ మనకు సమాచారం ఉన్నదన్నమాట. 72 మంది ప్రతినిధులు హాజరయ్యారు మొదటి మీటింగ్లో. అయితే ఏవో హ్యూమ్ అనే వ్యక్తి పదవి విరమణ చేసినటువంటి ఆంగ్లేయ అధికారి అనేటువంటి విషయం మనకు తెలుసు. ఓకే, అతనే ఈ యొక్క జాతీయ కాంగ్రెస్ను భారత జాతీయ కాంగ్రెస్ను ఏర్పాటు చేశాడు అనేటువంటి విషయం మనకు తెలిసింది. అయితే ఈ వ్యవహారం ఏదైతే ఉందంటే ఒక ఆంగ్లేయుడైనటువంటి వ్యక్తి మరి భారత జాతీయ కాంగ్రెస్ను అంటే ఒక జాతీయవాదాన్ని పెంపొందించేటువంటి ఒక కమిటీని ఏర్పాటు చేశారంటే, సో అది రక్షక కవాట సిద్ధాంతానికి ఆవిర్భావానికి దారితీసింది. అంటే సేఫ్టీ వాల్వ్ థియరీ అని చెప్పేసి ఇక్కడ మనకు చెప్తారన్నమాట. మరి ఈ రక్షక కవాట సిద్ధాంతం అంటే ఏంటిది? అసలు ఏంటి రక్షక కవాట సిద్ధాంతం అంటే, ఈ రక్షక కవాట సిద్ధాంతం ప్రకారము అప్పుడున్నటువంటి రాజప్రతినిధి ఎవరైతే డఫ్రిన్ ఉన్నాడో, సో డఫ్రిన్ యొక్క ఆదేశానుసారం సలహా సూచనల మేరకే ఏవో హ్యూమ్ ఇతర ఆంగ్లేయ అధికారులతో కలిసి జాతీయ కాంగ్రెస్ను ఏర్పాటు చేశారు అని చెప్పేసి చెప్పడం జరుగుతుందన్నమాట. ఓకే, మరి ఎందుకు అప్పుడున్నటువంటి రాజప్రతినిధి ఎవరైతే డఫ్రిన్ ఎవరైతే ఉన్నారో, అప్పుడున్నటువంటి వైస్రాయ్ ఎవరైతే డఫ్రిన్ ఉన్నాడో, మరి డఫ్రిన్ ఎందుకు ఏవో హ్యూమ్ చేత ఈ యొక్క రక్షక కవాట సిద్ధాంతం అనేటువంటి దృష్టిలో పెట్టుకొని జాతీయ కాంగ్రెస్ని ఏర్పాటు చేయించారని చెప్పేసి అంటే, సో దానికి ఒక కారణం ఉందట. అదేంటనంటే, ఏదైతే ప్రజల్లో మరి అసంతృప్తి హింసా రూపం ఏదైతే ఉందో, అంటే ఏదైతే ప్రజల్లో ఒక వ్యతిరేకత అసంతృప్తి అదంతా కూడా ఒక హింసా రూపం ధరించకుండా ఒక సురక్షితమైన శాంతియుతమైనటువంటి రాజ్యాంగ పరంగా ప్రజాభిప్రాయాన్ని వ్యక్తం చేసేటువంటి దాన్ని రక్షక కవాట సంస్థను ఈ యొక్క భారత జాతీయ కాంగ్రెస్ స్థాపన ద్వారా అందించడం జరిగిందనమాట. అంటే ఇక్కడ ఏంటంటే, ప్రజల నుంచి వస్తున్నటువంటి వ్యతిరేకతను ఆపడానికి, దాన్ని హింసాయుతంగా మారకుండా ఆపడానికి ముందుగా ఏదో ఒక మార్గం చేత మరి ప్రభుత్వానికి తెలియాలని చెప్పేసి అది ఈ యొక్క భారత జాతీయ కాంగ్రెస్ ద్వారానే సాధ్యమవుతుందని చెప్పేసి ఏర్పాటు చేయించడం జరిగిందని చెప్పేసి దీని యొక్క అంటే రక్షక కవాట సిద్ధాంతం యొక్క సారాంశం అన్నమాట. ఓకే, కాబట్టి దీని ప్రకారం ఏంటంటే, మనకు కనుచూపు మేరలో ఉన్న రక్తపాత విప్లవానికి జాతీయ కాంగ్రెస్ స్థాపన ద్వారా నిరోధించారు అని చెప్పేసి. సో అలాంటిదైన విప్లవం జరగకుండా ఉండాలంటే పెద్ద పెద్ద నాయకులు, జాతీయ నాయకులు అందరూ కూడా ఈ కాంగ్రెస్లో ఉంటారు కాబట్టి, సో దాన్ని కొంత శాంతింపజేస్తారని చెప్పేసి దీని యొక్క ఉద్దేశం అన్నమాట. తర్వాత లాలా లజపతిరాయ్ అభిప్రాయం ప్రకారం లార్డ్ డఫ్రిన్ ఆలోచనల మేరకే భారతదేశంలో బ్రిటిష్ సామ్రాజ్యం ప్రమాదం నుండి రక్షించుకునేందుకే ఈ జాతీయ కాంగ్రెస్ అనేది స్థాపించబడిందని చెప్పేసి లాలా లజపతిరాయ్ అతివాది అయినటువంటి లాలా లజపతిరాయ్ ఆరోపించడం జరిగిందనమాట. ఓకే, తర్వాత ఆర్ పాల్మ్ దత్ అని చెప్పేసి, ఈ ఆర్ పాల్మ్ దత్ రాజప్రతినిధి డఫ్రిన్తో చేసుకున్న రహస్య ఒప్పందం ప్రకారమే కాంగ్రెస్ ఆవిర్భవించింది అని చెప్పేసి, జాతీయ కాంగ్రెస్ ఆవిర్భవించింది అని చెప్పేసి ఆర్ పాల్మ్ దత్ అనే వ్యక్తి ఇక్కడ మనకు వ్యాఖ్యానించడం జరిగిందనమాట. నెక్స్ట్, ఈ దీనిపై ఈ రక్షక కవాట సిద్ధాంతంపై చాలామంది చాలా రకాల వ్యాఖ్యలు చేశారు. సో ఎంఎస్ గోల్వాల్కర్ ఏమంటున్నాడంటే, ఆంగ్లేయులు కాంగ్రెస్ను ఒక రక్షక కవాటంగా స్థాపించారని చెప్పేసి ఎంఎస్ గోల్వాల్కర్ ఇక్కడ అనడం జరుగుతుందన్నమాట. నెక్స్ట్, ఈ దీని యొక్క ఉద్దేశం ఏంటంటే, అదే ఇంతకుముందు చెప్పినట్టుకుంటే ఏదైతే భారతదేశం యొక్క హింసాయుత మార్గాన్ని శాంతింపజేయాలని చెప్పేసి, ఓకే, జాతీయ దృక్పథాన్ని నాశనం చేయడం కూడా అని చెప్పేసి దీని యొక్క ఉద్దేశం అన్నమాట. సో ఇవి ముఖ్యమైనటువంటి. తర్వాత అప్పటి ప్రముఖ జాతీయ నాయకుడు ఉన్నటువంటి డబ్ల్యూసి బెనర్జీ. సో డబ్ల్యూసి బెనర్జీ మనకు ఫస్ట్ కాంగ్రెస్ అధ్యక్షుడు అన్నమాట, జాతీయ కాంగ్రెస్ అధ్యక్షుడు ఏర్పాటైనప్పుడు. కాంగ్రెస్ డఫ్రిన్ ప్రభువు సృష్టి, కాంగ్రెస్ అనేది డఫ్రిన్ ప్రభువు సృష్టి అని చెప్పేసి డబ్ల్యూసి బెనర్జీ కూడా అనడం జరిగిందనమాట. ఓకే, సో ఇది మనకు ఈ రక్షక కవాట సిద్ధాంతం అనేది ఎట్లా ఏర్పడ్డది అని చెప్పేసి, ఈ సిద్ధాంతం ఎట్లా పుట్టింది అని చెప్పేసి ఇక్కడ మనకు చెప్పడం జరుగుతుందన్నమాట. ఓకే, ఒక సంస్థను నెలకొల్పి దేశ ప్రజల యొక్క అభిప్రాయాన్ని కూడా తెలుసుకునేందుకు దీని ద్వారా వీలు పడుతుందని చెప్పేసి దీని యొక్క ఉద్దేశం అన్నమాట. సో ఈ విధంగా మనము కంటెంట్ను మొత్తం చూసుకున్నట్లయితే మనకు ఏ క్వశ్చన్ వచ్చినా కానీ ఈజీగా
మనం సాల్వ్ చేయగలుగుతాం అన్నమాట బిట్స్ మాదిరిగా కాకుండా ఓకే నెక్స్ట్ తర్వాత ఈ జాతీయ కాంగ్రెస్ స్థాపనకు ఏవో హ్యూమ్ ఒక కార్యనిర్వాహకుడిగా మాత్రమే వ్యవహరిస్తాడు అని చెప్పేసి మనం చెప్పడం జరిగింది అయితే కాంగ్రెస్ నాయకులు మాత్రం హ్యూమ్ ను జ్యోతిని వెలిగించేందుకు ఉపయోగించే ఒక సాధనంగా ఉపయోగించుకోవాలని చెప్పేసి ఆశించారు అంటే ఎట్లా హ్యూమ్ మనకు రక్షకవాడ సిద్ధాంతం ప్రకారమైనప్పటికి కూడా జ్యోతిని వెలిగించేటువంటి ఒక క్యాండిల్ లాంటి వాడని చెప్పేసి ఇక్కడ మనకు ఊహించుకోవచ్చని చెప్పేసి అంటే అలా అనుకోవాలని చెప్పేసి అప్పటి కాంగ్రెస్ నాయకులు భావించడం అనేది జరుగుతుందన్నమాట తర్వాత ఈ 1883 అంటే కాంగ్రెస్ ఏర్పడక ముందు అసంతృప్తి అనేది ప్రమాద స్థాయికి చేరింది అటప్పుడు అప్పుడు లిట్టన్ ప్రభు ఉండేవాడు లిట్టన్ లార్డ్ లిట్టన్ పత్రికల చట్టం వంటి ప్రజా వ్యతిరేక విధానాలు చాలా అసంతృప్తిని పెంపొందించడం జరిగింది ఆయుధ చట్టం ప్రకారం అనుమతి లేనిదే ఆయుధాలు ధరించకూడదు అని చెప్పేసి సో ఇట్లాంటివన్నీ కూడా లిట్టన్ లార్డ్ లిట్టన్ పరిపాలన కాలంలో వచ్చింది తర్వాత లార్డ్ రిపన్ కాలంలో ఇల్బర్ట్ బిల్లు వివాదం అనేది భారతీయులు ఆంగ్లేయుల మధ్య సంబంధాలను కలుషితం చేశాయి సో ఇల్బర్ట్ బిల్లుకు సంబంధించి లార్డ్ రిపన్ తీసుకురావడం జరిగింది ఈ ఇల్బర్ట్ బిల్ అంటే ఏంటిది అనేది కూడా మనం ఒకసారి ఇక్కడ చూద్దాం యాక్చువల్గా సో ఇది భారతీయులకు ఆంగ్లేయులకు మధ్యలో సంబంధాలని చెడగొట్టిందన్నమాట సో ఒకసారి ఇల్బర్ట్ బిల్ అంటే ఏంటిదో చూద్దాం సో ఇల్బర్ట్ బిల్ అనేది ఇక్కడ మనకు కనిపిస్తుందండి ఇల్బర్ట్ బిల్ అంటే అప్పుడు ఉన్నటువంటి వైస్రాయ్ రిపన్ ఓకే న్యాయ పరిపాలన రంగంలో జాతి వివక్ష విధానాన్ని అప్పుడు అంటే జాతి వివక్ష విధానం అనేది కొనసాగుతూ ఉండేదన్నమాట ఏం జరిగింది అప్పుడు న్యాయ పరిపాలన విధానంలో ఏమున్నదంటే అప్పటికే ఆంగ్ల విద్యను అభ్యసించినటువంటి భారతీయులు ఎందరో ఉన్నప్పటికీ కూడా న్యాయశాస్త్ర పట్టాలు పుచ్చుకొని న్యాయాధికారులు అయినప్పటికీ కూడా ఈ న్యాయ విధానంలో కొంత వివక్షత అనేది కొడుకొని ఉందట అదేంటంటే మనకు ఈ బ్రిటిష్ న్యాయమూర్తులు ఎవరైతే ఉన్నారో తన పరిధిలో ఎవరైనా ఎటువంటి కేసులైనా విచారించి నేరస్తులను శిక్షించే అధికారం కలిగి ఉన్నది కానీ భారత న్యాయమూర్తులు ఒకవేళ ఉన్నట్లయితే అక్కడ భారత న్యాయమూర్తులు భారతీయ నేరస్తులు మినహా ఐరోపా నేరస్తులను విచారించేటువంటి శిక్షించేటువంటి అధికారం లేదు అన్నమాట అంటే ఆంగ్లేయ ఇంగ్లీషు అంటే బ్రిటిషు న్యాయమూర్తులు అయితేనేమో అందరినీ శిక్షించే అధికారం ఉన్నదన్నమాట కానీ భారతీయ న్యాయమూర్తులకు బ్రిటిష్ వారిని శిక్షించేటువంటి అధికారం ఐరోపా అంటే యూరోప్ వాసులను శిక్షించేటువంటి అధికారం విచారించే అధికారం లేదు విచారించే అధికారమే లేదు శిక్షించడం కాదు సో ఇట్లా అన్నమాట కాబట్టి ఈ లోపాన్ని గుర్తించినటువంటి వైస్రాయ్ రిప్పన్ దాన్ని తొలగించడానికి ఏం చేశారంటే న్యాయ సలహాదారుని ఒకరిని సంప్రది అయితే ఈ వైస్రాయ్ రిప్పన్ అంటే ఆ యొక్క న్యాయ వ్యవస్థలోని భేదాన్ని తొలగించుకోవడానికి ఏం చేశారంటే కొందరు అంటే న్యాయ విషయ సలహాదారుడు అయినటువంటి ఇల్బర్ట్ను సంప్రదించి అతను న్యాయ సలహాదారుడు అన్నమాట సో లీగల్ అడ్వైజర్ ఇల్బర్ట్ను సంప్రదించి ఆ తేడాలు తొలగించడానికి ఇల్బర్ట్ బిల్లును ప్రవేశపెట్టడం జరిగిందనమాట సో దీనివల్ల ఏం జరిగిందంటే ఈ భారత ఎవరైతే భారతీయులు భారతీయతకు చెందినటువంటి జడ్జెస్ ఎవరైతే న్యాయాధీశులు ఎవరైతే న్యాయమూర్తులు ఎవరైతే ఉన్నారో ఆంగ్లేయులతో సమానంగా భారత ఆంగ్ల నేరస్తులను కూడా విచారించి శిక్షించే అవకాశం కలిగింది సో అది ఇల్బర్ట్ బిల్ అన్నమాట ఇల్బర్ట్ బిల్ అంటే ఏంటంటే మనకు న్యాయ వ్యవస్థకు సంబంధించింది సో ఇల్బర్ట్ ప్రవేశపెట్టినటువంటి బిల్లు దానికి వైస్రాయ్ రిప్పన్ యొక్క బిల్లును తయారు చేయించాడు సో అంటే ఏదైతే భారతీయులకు ఉన్నటువంటి ఆ యొక్క తేడాను అంటే భారతీయ న్యాయమూర్తులకు ఉన్న తేడాను తీసివేయడానికి సో అందరిని కూడా విచారించేటువంటి హక్కును కల్పించినటువంటి బిల్ అన్నమాట తర్వాత ఏం జరిగింది ఇల్బర్ట్ బిల్లును ఆంగ్లేయులు చాలా వ్యతిరేకించారు సంఘటితంగా పోరాడి ఆ బిల్లును ఉపసంహరించుకున్నట్లు చేశారు అంటే మళ్ళీ బిల్లును క్యాన్సిల్ చేసే విధంగా అయితే ఆంగ్లేయులు చేయడం జరిగిందనమాట సో ఇది ఆంగ్లేయుల విజయం భారతీయుల కనువిప్పు కలిగించింది అంటే ఆంగ్లేయుల విజయం భారతీయుల కనువిప్పు కలిగించడం ఏంటి అంటే సంఘటితంగా పోరాడితే జాతీయ భావంతో పోరాడితే ఏదైనా మనం సాధించవచ్చు అని చెప్పేసి దీంతో ఒకటి మనకు తెలిసిపోయిందనమాట సో ఇది ఇల్బర్ట్ బిల్కు సంబంధించినటువంటి ముఖ్యమైన సమాచారం ఇక అది అక్కడ కట్ చేస్తే మనకు రిప్పన్ పరిపాలనలో వచ్చినటువంటి ఇల్బర్ట్ బిల్ అనేది
भारतीय आंग्लेय संबंध कलुषितम चेसिंदनि मन को चेप्पडं जरुगुतुंदन्नमाट। सो इदि मन को वैसराय कालंलो रिपन वैसराय कालं उन्नप्पुडु हिल्बर्ट अनेवाडु न्याय परिशीलकुडु ला मेंबर अनि चेप्पेसि चेप्पडं जरिगिंदन्नमाट। इदि ఇక నెక్స్ట్ ప్రథమ కాంగ్రెస్ సమావేశం గురించి చూసుకున్నట్లయితే ఇది 1885 డిసెంబర్ 28 నుండి 30వ తేదీ వరకు జరిగింది। తేదీలు కూడా గుర్తుపెట్టుకోవాలి। ఫస్ట్ ఏదైతే కాంగ్రెస్ సమావేశం ఉందో అది డిసెంబర్ 1885 డిసెంబర్ 28 నుండి 30వ తేదీ వరకు జరగడం మనం గమనించాలి। ఇది ఎక్కడ అంటే బొంబాయిలో ఈ యొక్క సమావేశం నిర్వహించారు। బొంబాయిలో ఎక్కడ అంటే గోకుల్దాస్ తేజ్పాల్ సంస్కృత కళాశాల, గోకుల్దాస్ తేజ్పాల్ సంస్కృత కళాశాలలో ఈ యొక్క ఫస్ట్ భారత జాతీయ కాంగ్రెస్ ఓకే ఐఎన్సీ ఇండియన్ నేషనల్ కాంగ్రెస్ యొక్క మీటింగ్ అనేది జరిగింది అని చెప్పేసి చెప్పుకోవచ్చు। ఫస్ట్ పూణేలో అనుకున్నారు, అక్కడ ప్లేగ్ వ్యాధి రావడం వల్ల దాన్ని బొంబాయికి షిఫ్ట్ చేయడం జరిగింది। సో ఇది బొంబాయిలో ఎందుకు పెట్టారన్న దానికి ఇది ఒకటి లీగల్ గా మనకు ఉన్నటువంటి సమాచారం అన్నమాట। దీనికి ప్రథమ సమావేశానికి అధ్యక్షులు ఎవరు ఏర్పాటు చేసింది, మనకు భారత జాతీయ కాంగ్రెస్ ఏర్పాటు చేసింది ఏవో హ్యూమన్ అనుకున్నాం కదా। సో దీనికి అధ్యక్షుడు ఎవరు అని అంటే ప్రముఖ బెంగాల్ న్యాయవాది అయినటువంటి బారిస్టర్ ఉమేష్ చంద్ర బెనర్జీ। సో ఉమేష్ చంద్ర బెనర్జీ దీనికి మొట్టమొదటి అధ్యక్షుడు। అతను ఎవరు అని అంటే బెంగాల్ న్యాయవాది, బెంగాల్ న్యాయవాది ఓకే। తర్వాత ఏవో హ్యూమన్ టీకే లెలాంగ్ కార్యదర్శులుగా ఎంపికయ్యారు। టీకే లెలాంగ్ ఏవో హ్యూమన్ ఇద్దరు కూడా కార్యదర్శులండి, కార్యదర్శులు కూడా ఇంపార్టెంట్, కార్యదర్శుల పేర్లు అడుగుతారు మనకు ఏవో హ్యూమన్ టీకే లెలాంగ్ ఓకే। 72 మంది హాజరయ్యారని చెప్పేసి మనం ముందే చెప్పుకున్నాం। ఇందులో న్యాయవాదులు, పత్రికా సంపాదకులు, వాణిజ్యవేత్తలు, భూస్వాములు, ఉపాధ్యాయులు కూడా ఉన్నారు ఓకే। తర్వాత ఇందులో విదేశీయులైనటువంటి ఏవో హ్యూమన్ కావచ్చు, వెడ్డర్ బర్న్ కావచ్చు, హెన్రీ కాటన్లు పాల్గొన్నారు ఓకే। తర్వాత దాదాబాయ్ నవరోజీ ఓకే, కేటీ తెలాంగ్ ఓకే, అండ్ దినా చావా, ఫిరోజ్ షా మెహతా, మహదేవ్ గోవింద రణడే, చంద్ర వర్కార్, వీర రాఘవాచారి, ఆనందాచార్యులు, గంగయ్య నాయుడు, కేశవ పిల్లై, సుబ్రహ్మణ్య అయ్యర్, బద్రుద్దీన్ త్యాబ్జీ ఇందులో పాల్గొన్నటువంటి ప్రముఖులు। సో ఇవి కూడా మనం గుర్తుపెట్టుకోవాల్సి ఉంటుందన్నమాట। అండ్ ఇండియన్ మిర్రర్, ది హిందూ కేసరి, ద హిందూ కేసరి వంటి పత్రికా సంపాదకులు కూడా ఇందులో ప్రతినిధులుగా పాల్గొనడం అనేది జరిగిందని చెప్పేసి మనం చెప్పుకోవచ్చు అన్నమాట। అయితే ఈ సమావేశానికి అధ్యక్షత వహించినటువంటి డబ్ల్యూసీ బెనర్జీ కాంగ్రెస్ యొక్క ఆశయాలను వివరించారన్నమాట ఓకే। అందులో ఆశయాలలో ఏమున్నాయనంటే మనకు జాతీయవాదం వల్ల ప్రభావితులైనటువంటి కార్యకర్తల మధ్య స్నేహ సంబంధాలు పెంపొందించడం, కుల మత ప్రాంతీయ దురభిమానాలకు అతీతంగా ప్రజల్లో జాతీయ సమైక్యత భావాన్ని పెంపొందించి దృఢపరచడం, మనస్ఫూర్తిగా చర్చలు జరిపిన తర్వాత విద్యావంతులైన భారతీయులు ముఖ్య సమస్యలపై తీసుకున్న నిర్ణయాలను తీర్మానించడం, తదుపరి సంవత్సరంలో అమలు పరచవలసినటువంటి కార్యక్రమాన్ని వివరించడం। సో ఇవి కొన్ని ఆశయాలు మనకు ఇక్కడ డబ్ల్యూసీ బెనర్జీ అధ్యక్షుడు కాబట్టి అతను వివరించినట్టుగా మనకి ఇక్కడ కనిపిస్తుంది అన్నమాట। అయితే తీర్మానాలు ఏం చేశారు, మొదటి కాంగ్రెస్ సమావేశంలో తీర్మానాలు ఏమైనా జరిగినాయంటే ఇక్కడ మనకు ముఖ్యంగా ఒక 7 తీర్మానాలు కనిపిస్తున్నాయి, ఆ తీర్మానాల గురించి ఇక్కడ మనం తెలుసుకుందాం ఓకే। తీర్మానాలు ఏం చేశారు, ప్రజా సమస్యలపై చర్చించారు, వివిధ తీర్మానాలు ఆమోదించారని చెప్పేసి చెప్పుకున్నాం కదా। సో అందులో భాగంగా మనకు ఫస్ట్ తీర్మానం ఏంటంటే భారత పరిపాలనా వ్యవస్థ, ఫస్ట్ తీర్మానం భారత పరిపాలనా వ్యవస్థ పనితీరు గురించి సమీక్షించే రాయల్ కమిషన్ను ఏర్పాటు చేయడం। సో రాయల్ కమిషన్ ఏర్పాటు చేయాలి, భారత పరిపాలనా వ్యవస్థను దాని యొక్క తీరును సమీక్షించేటువంటి ఒక కమిషన్ రాయల్ కమిషన్ ఉంటుందని దాన్ని ఏర్పాటు చేయాలి। నెక్స్ట్ కేంద్ర ప్రాంతీయ శాసనసభల్లో అధిక సంఖ్యలో భారతీయులకు ప్రాతినిధ్యం కల్పించి ఎక్కువ అధికారాలు ఇవ్వాలి ఓకే। సో ఎక్కువ అధికారాలు ఇవ్వాలి, అధిక సంఖ్యలో భారతీయులకు ప్రాతినిధ్యం కల్పించాలి। మూడవది చాలాసార్లు అడిగినటువంటి బిట్టింగ్ సివిల్ సర్వీసెస్ పోటీ పరీక్షలు ఇంగ్లాండ్లోను భారతదేశంలోనూ ఏకకాలంలో నిర్వహించి ఆ పోటీ పరీక్షలకు వయో పరిమితిని పెంచాలి। సో భారతీయులు లేటుగా చదువుకుంటారు ఆ కాలంలో కాబట్టి వయో పరిమితి పెంచాలి,
తర్వాత ఇంగ్లాండ్ వెళ్ళి రాయాలంటే అందరికి సాధ్యం కాదు కాబట్టి భారతదేశంలో కూడా నిర్వహించాలని చెప్పేసి అది ఒకటి తీర్మానం చేశారు తర్వాత భారతీయులకు ఉద్యోగ అవకాశాలు పెంచాలి ఓకే జాతి వివక్షతో చూడకుండా ఆంగ్లేయులతో సమానంగా చూడటం సో ఇది కూడా తీర్మానంలో భాగం అన్నమాట అంటే ఉద్యోగ అవకాశాలు పెంచాలి జాతి వివక్ష అనేది చూయించకూడదు ఇంకొకటి ముఖ్యమైన అంశం న్యాయశాఖను కార్యనిర్వాహక శాఖను వేరు చేయడం ఓకే న్యాయశాఖ అంటే కార్యనిర్వాహక శాఖలో న్యాయశాఖ వరకు నడిచేది సో ఆ న్యాయశాఖను విడిగా చేయాలని చెప్పేసి అడ వేరు చేయాలని చెప్పేసి ఇందులో పేర్కొనడం జరిగింది ఈ తీర్మానం నెక్స్ట్ వాయువ్య సరిహద్దు రాష్ట్రం అయోధ్య పంజాబ్ రాష్ట్రాల్లో కౌన్సిల్ని ఏర్పాటు చేయడం సో ఇక్కడ వాయువ్య సరిహద్దు రాష్ట్రము అయోధ్యలో పంజాబ్లలో కూడా కౌన్సిల్ని ఏర్పాటు చేయాలని చెప్పేసి నెక్స్ట్ క్షామాలు సంభవించినప్పుడు రుణ సౌకర్యాలు సంక్షేమ కార్యక్రమాలు చేపట్టడం ఈ ముఖ్యమైనటువంటి ఈ ఏడు తీర్మానాలు మొదటి భారత జాతీయ కాంగ్రెస్లో తీర్మానించడం అనేది జరిగిందన్నమాట ఓకే సో ఇది మనకు దీంతో పాటుగా మనకు ఏవో హ్యూమ్ కాంగ్రెస్ తరపున విక్టోరియా మహారాణికి అభినందనలు తెలిపే తీర్మానాన్ని కూడా ప్రవేశపెట్టినాడు అని చెప్పేసి ఇది ఒకటి మనకు తెలుస్తుందన్నమాట సో ఈ దీనికి సంబంధించి అంటే ఇండియన్ నేషనల్ కాంగ్రెస్ యొక్క ఆవిర్భావం నుండి సో ఆ మీటింగ్ క్లోజ్ అయ్యే వరకు ముఖ్యమైన అంశాలు ఏంటి అని చెప్పేసి ఈ వీడియోలో చర్చించుకున్నాం నెక్స్ట్ మరొక వీడియోలో మరొక అంశాన్ని గురించి పూర్తిగా ఒక వీడియోలో తెలుసుకుందామండి సో ఇది ఈ వీడియో యొక్క ఇన్ఫర్మేషన్ నెక్స్ట్ మరొక వీడియోలో మళ్ళీ కలుసుకుందాం థ్యాంక్ యూ ఫర్ వాచింగ్